గంటలకు గార్డులో డ్యూటీలో ఉన్న హెడ్ కానిస్టేబుల్ శంకర్ గౌడ్ నెంబర్ 161 ఏఆర్ హెడ్ కానిస్టేబుల్ ఎస్ఎల్ఆర్ వెపన్ క్లీన్ చేస్తుండగా మిస్ఫైర్ అయ్యి అతని చెస్ట్ భాగంలో గుండె పక్క నుంచి ఆ గుండు బయటికి వెళ్ళిపోవడం జరిగింది. లోపల నుంచి వెనక్కి ఆర్మ్ పిట్లో నుంచి వెనక్కి వెళ్ళిపోవడం జరిగింది. లక్కీ గాడ్స్ గ్రేస్ వల్ల అతనికి ప్రాణాపాయం ఏం లేదు. అతన్ని వెంటనే హాస్పిటల్కు తరలించగా సూపరింటెండెంట్ మెడికల్ సూపరింటెండెంట్ గారు దేవేంద్ర రెడ్డి గారు డాక్టర్ వేణుగోపాల్ గారు వెంటనే ప్రథమ చికిత్స చేసి జిమ్స్ హైదరాబాద్ హాస్పిటల్కి మళ్ళీ ఫర్దర్ ట్రీట్మెంట్ కోసం అతను పంపించడం జరిగింది.